음. 잘 먹겠습니다. 잘 먹겠습니다. 확실히 불닭이라 맵긴 하다. 아우 매워.
음. 짠! 불닭 로제 떡볶이 스팸 덮밥 만들어서 같이 먹으려고요. 조심해! 어우! 뭐야, 이렇게 잘 썰렸어? 진짜 왜 그래. 아 진짜 뭐 좀 먹으려고 하면 답을 안 했어요 항상. 잘 먹겠습니다. 근데 사실 떡볶이는 맛이 없을 수가 없어서. 진짜 맛있겠다. 간이 진짜 잘 됐어요. 진짜 아저씨 이 음식 정도 가는 결혼식이면 오겠지. 우리 둘이
오늘은 두부로 콩국수 만들어 먹을 거예요. 원래 콩국수 만드는 게 막 콩 갈고 막 되게 복잡한데 근데 두부로도 콩국수를 만들 수 있다고 하더라고요. 만드는 방법도 되게 보니까 간단해가지고 한번 만들어 보려고 합니다. 이거는 너무 얇아도 좀 그래가지고 뒷면으로 사용하려고요. 1인분. 땅콩버터. 맛있겠다. 미쳤네. 완전 고소해요, 진짜. 완전 시원해. 미쳤어요.